สนามแตก ทีมงานศรีวิไลลอยไป มื้อคืนนี้ได้เงินแผ่บุญตั้งหลายพัน มอบให้ทางวัดเป็นที่เรียบร้อย สุดยอดน้ำใจงามอีหลี ครอบครัวศรีวิไล ทักทายสบายดี FC แฟนคลับหมดสู่ผู้สู่คน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวดีๆ เกี่ยวกับครอบครัวศรีวิไล นำโดยหัวเฮือใหญ่ ชื่อว่าน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไลนั่นเอง มื้อวานนี้พวกเฮาก็บ่ฮู้ด้วยซ้ำไปว่า มื้อวานนี้ตอนแลงมีการมีงานอยู่ที่อำเภอหนึ่ง ท่านผู้ชม เฮาก็ได้เห็นแต่พ่อภูศรีวิไลได้โพสต์เคลื่อนไหวว่ามื้อนี้เป็นงานบวงสรวง เริ่มตั้งแต่ 10 โมงครึ่งเป็นต้นไป เฮาก็ได้เห็นแต่ส่ำนั้น ท่านผู้ชม บ่ได้เห็นมุมอื่น บ่ได้เห็นแววอื่นเลยใด ทุกคนก็คิดว่าพ่อภูศรีวิไลกับแม่เพิ่งกับน้องธิดาลาวก็คงจะขะมักเขม้นเนาะ กะเกียม ขะมักเขม้นกะเกียมนู่นกับกะเกียมนี่ ท่านผู้ชมเอ้ย ก็คิดว่าแนวนั้นใด แต่ที่ไหนได้ พากันลอยไปงาน มื้อวานนี้ งานบุญ ท่านผู้ชม น่าจะเป็นงานบุญกุ้มข้าวใหญ่ มีฉากหลังเวทีเป็นศาลาน้อยๆ อันนี้แหละ บ่จำเป็นต้องมีเวทีหวือหวา บ่จำเป็นต้องมีเวทีอันใหญ่โต น้องธิดาลาวก็ขึ้นก็ฮ้องก็ลำได้คือกัน อันนี้แหละเขาเอิ้นว่าศิลปินติดดิน เนาะ ศิลปินลูกสาวของคนทั้งสองฟากฝั่งน้ำของ ท่านผู้ชม ก็คือน้องธิดาลาวศรีวิไลนี่แหละ มื้อวานนี้นี่ โอ้โหยเนาะ พ่อๆ แม่ๆ อยู่ทางบ้านหั่นกะ ด้วยความว่ามันเป็น อันเวทีกะ คันถ้าหากว่าเอาไปเปรียบสมเทียบใส่กับเวทีกะใหญ่ส่ำเวทีของหมอลำซิ่งพู้นแหละ ใหญ่ส่ำเวทีของหมอลำซิ่งพู้นล่ะ แต่ต่างแต่ว่ามันบ่มีเวที ท่านผู้ชม เอาฉากหลังจอโปรเจคเตอร์มาใส่ แล้วก็จะมีอันน่ะ นี่แบบนี้นะทุกคนเนี่ย พ่อภูศรีวิไลประเดิมสนามก่อนหมู่เลยเนาะ แล้วก็ต่อมาก็จึงเป็นทั้งเอื้อยไอซ์ ทั้งแม่เจี๊ยบ แล้วก็ปรารถนา ธิดาลาว ไอ้เค ขึ้นมาตาม แต่ช่วงสนุกสนานที่สุดก็คือช่วงของน้องธิดาลาวนั่นนะ ช่วงน้องธิดาลาวขึ้น FC แฟนคลับ พ่อฮักแม่ฮักที่นั่งอยู่ทางด้านหน้าเวทีพากันลุกขึ้นมา เอาเงินมาปอนใส่น่ะ โอ้ เอาเงินมาปอนใส่ขัน เพื่อสมทบเฮ็ดบุญร่วมกันกับน้องธิดาลาว เบิ่งแม่ท่านผู้ชม FC แฟนคลับ ซึ่งมันเป็นเรื่องราวที่มหัศจรรย์ใจหลายเนาะท่านผู้ชม คันเป็นนักร้องศิลปินอยู่วงอื่นแม่ โอ้ย งานส่ำนี้น้อยโพด บ่ฮับ บ่ไปดอก แต่อันนี้มันบ่ได้เป็นงานที่เขาเจ้าจัดเขาเจ้าจ้างมา เป็นงานที่ทั้งครอบครัวพ่อภูศรีวิไลได้ตัดสินใจมาช่วยเนาะ มาช่วยงานบุญอยู่วัดนี่หั้นนะท่านผู้ชม เป็นการมาช่วยงานบุญซื่อๆ บ่ได้ค่าจงค่าจ้าง แต่เพิ่นก็มา แล้วเป็นเอกลักษณ์อย่างหนึ่งนี่คือพากันใส่ผ้าซิ่น พากันใส่ผ้าถุงเนาะ แบบลาวผสมแบบไทย เฮ็ดให้แปลกหูแปลกตา FC แฟนคลับอยู่ทางด้านหน้าเวทีกะ บางคนก็อาจจะฮู้ บางคนก็ยังบ่ฮู้ มาเห็นแบบนี้แล้ว มันเป็นเอกลักษณ์แหม ต่อนี้ไปอยากให้ทีมงานสาวๆ ของศรีวิไลนี่ ใส่ชุดแนวนี้เลย มันจะเป็นเอกลักษณ์ อาจจะเป็นจุดประกายให้โด่งให้ดัง ให้มีกระแสในอนาคตก็เป็นไปได้เนาะท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน หลังจากที่จบแล้ว พ่อภูศรีวิไลกับคณะกรรมการเพิ่นก็นับ นับไปนับมาก็สรุปแล้วได้ผลออกมาแล้วเนาะ เงินแผ่ปัจจัยเงินแผ่บุญมื้อวานนี้จะได้เท่าใด ให้ไปฟังจากปากของพ่อภูศรีวิไลซะก่อนเนาะ ไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ว่าข้าวคนคือตบดังคอยเนี่ย เอาตบมือกันเลยพี่น้องครับ จังซั่นตัวเนาะ บาดที่นี่ครับพี่น้องครับ ลูกสาวคนหล่าธิดาลาวศรีวิไลเฮา พร้อมที่สิออกมาแสดงแล้ว เดี๋ยวเขาบ่ใส่ดอกว่าทำไม อันได้ยินอยู่เด้ ได้ยินอยู่ นั่นเห็นบ่ อ้ายเพิ่นก็ว่าแม่นอยู่นั่นนะ บาดที่นี่คันธิดาลาวออกมา อย่าให้ลูกให้หลานเฮาเก้อเขินเด้อ พ่อเอ้ยแม่เอ้ย ลุกมาใส่บาตรนำกัน บ่ซั้นก็ลุกมาฟ้อนนำกันด้านหน้าเวทีเด้อ เอาละครับพี่น้องครับ บาดที่นี่ครับ ดาวบนฟ้าร่วงไป แต่ความรักจากใจไม่เคยห่าง มื้อนี้น้องธิดาลาวเดินทาง เพื่อมาร่วมงานบุญกุ้มข้าวนำพ่อนำแม่เฮาบ้านหนองแสนทง ขอฝากชื่อฝากเสียงเป็นลูกในบ้าน เป็นบ้านในสวน นำพี่นำน้องอีกจักคนแน่ เมื่อพี่น้องพร้อมแล้วครับ ขอเสียงปรบมือดังๆ ต้อนรับน้องธิดาลาวศรีวิไลครับ พี่น้องเอ้ย บาดที่นี่ครับ ผู้ที่เพิ่นมักเนาะ เพิ่นมัก เงินที่เฮาร่วมสมทบหากันมาได้ครับ ตั้งแต่เริ่มรายการจนฮอดปิดรายการ ยอดอยู่ที่ 3,204 บาทครับพี่น้องครับ อนุโมทนาสาธุนำกันครับ สาธุ ผู้ใดมักเอาเด้อ 3204 ครับ 3204 แล้วก็สิมอบให้แต่ละแม่ผู้ใหญ่บ้าน คนนี้มอบให้ 324 ผู้ใดเป็นคนรับ แม่ผู้ใหญ่บ้านเด้อ เป็นคนรับครับ 3,204 บาท 04 ด้วยล่ะ 04 แม่เนาะ อ่ะ มอบเลยเด้อแม่เด้อ ครับผม เอา นะครับ อนุโมทนานำ บ่แล้ว บ่เอาเลย บ่ครับ บ่ ทำบุญก็คือทำบุญครับ ครับ ก็คือถวายแล้วก็คือถวายครับ ครับ ก็ถือว่าลูกหลานบ่มีเงินมาโฮม ก็ได้เอาเสียงมาโฮม พอเสียงมาโฮมต่อยอดได้ส่ำนี้แล้วก็เอา อนุโมทนานำทุกคนเด้ ครับ บ่มีการคำว่า เอามาแล้วเอาคืน บ่เอาแบบนั้นครับ เฮามาทำบุญ ถือว่ามาทำบุญนำพ่อนำแม่มื้อนี้ มาขอเป็นลูกในบ้าน เป็นบ้านในสวน บัดถ้าว่ามีการมีงาน บัดถ้าคิดพ้อลูกหลานเด้ซั่น แม่นบ่ซั่น อันนี้หมอลำจำเจ้าภาพไปก็ได้ เอ้า งานจะปูติ เอาเบอร์โทรกันนะเฒ่า เอาเบอร์โทรให้เจ้าพ่อผู้ซอยเพิ่น ถ้าเพิ่นโทรไปจ้างเฮานั่น บุญเดือน 6 นี่เฮาได้แล้วเด้อในงาน แต่ว่าอย่าให้มันซ้นกันเด้อพ่อเด้อ บุญที่ 2 ของเดือน 6 เนาะ โอ้ เห็นบ่ทุกคน FC แฟนคลับ หลายคน อาจจะบ่มีมากมายเนาะ มีผู้ละ 10 บาท 20 บาท 50 บาท 100 หนึ่ง ก็แล้วแต่ทุกคนมีอยู่ในกระเป๋า แล้วแต่ทุกคนเพิ่งพอใจ แต่ก็มีหลายคนเนาะ หลายแล้วแหละ จนว่าได้ 3,000 กว่าบาทแม่นบ่ล่ะ 3,000 กว่าบาทนี่ ถามว่าเงินน้อยบ่ คันสำหรับคนมีเงินมีคำก็ว่าน้อยแหละ แต่สำหรับไทเฮาเจ้าข้อยนี่ 3,000 ปะโถ 1,000 หนึ่งมันก็ 700,000 ละ เอ้า 3,000 ก็เท่าไหร่พวกเจ้าว่า 2 ล้านกว่าละตั๊วแม่นบ่ล่ะ 2,100,000 กว่ากีบแล้ว ท่านผู้ชม FC แฟนคลับ พ่อๆ แม่ๆ ทางด้านหน้าเวที ทั้งฟ้อนเยาะฟ้อนแยง จกมือถือมาถ่ายกันระเนระนาด มันเป็นสิ่งที่แปลกใหม่ ใส่ผ้าถุง ใส่ผ้าซิ่น ใส่ผ้าเบี่ยง แบบสไตล์ลาวๆ ซึ่งเป็นเอกลักษณ์ ต่อนี้ไปอาจจะเป็นเอกลักษณ์ของครอบครัวศรีวิไลไปโดยปริยาย ท่านผู้ชม FC แฟนคลับ เอา คลิปนี้ก็เอามาฝากเอามาต้อนเนาะ มินิคอนเสิร์ตช่วยงานบุญ บุญคูณลานบ่ หรือว่าบุญกุ้มข้าวใหญ่อิหยังจักอย่างแหละ ท่านผู้ชม FC แฟนคลับเนาะ ทางข้างหั้นก็เห็นกระสอบข้าวอยู่หั้นอยู่เนาะ น่าจะเป็นห้องการบ้านหรือว่าศาลาวัดอิหยังจักอย่างนี่แหละ ฝากคลิปนี้ไว้อีกหน่อยหนึ่งแน่ ไผเป็น FC แฟนคลับ ต้องการอยากผลักดัน อยากสนับสนุน ชุกยู้ให้ธิดาลาวมีชื่อเสียงโด่งดังขึ้นตื่ม ก็ให้กดไลค์ ให้กดแชร์ ให้กดติดตามช่องนี้เอาไว้เนาะ ไผมีคำคิดคำเห็นคือแนวใด อยากส่งกำลังใจให้กับทีมงานศรีวิไล โดยเฉพาะน้องธิดาลาว ก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี